ចូលរួមប៉ុណ្ណឹងសូមប្រគេនទៅសូមចាស់សូមអនុមោទនាបងសូមអនុមោទនាសាធុសាធុអរគុណចំពោះគុណចាស់គ្រូបានបន្ថែមសេចក្តីដែលលើកយកអំពីរឿងសុភមនុស្សដែលលើកមកសួរហើយក៏បានមកផ្ចាផ្ចាញ់ព្រះអង្គថាព្រះអង្គថាព្រះអង្គសម្ដែងថាបានព្រះបិតាបានប្រកាសជាសត្វសណក់នេះជាដើមហ្នឹងមានបំណងដើម្បីនឹងផ្ចាផ្ចាញ់ព្រះអង្គតែទីផុតក៏បានស្ដាប់ធម៌របស់ព្រះសម្មាសម្ពុទ្ធទៅព្រះអង្គបង្ហាញអំពីរឿងរ៉ាវនៃសុភមនុស្សដែលបានទទួលសួរនៅព្រះអង្គហ្នឹងឥឡូវសូមប្រគេនតន្ត្រីជួយគុណចាស់ចាំតែចូលតបន្ថែមសេចក្តីទៅលើនឹងថែមទៀតថាតើអានិសង្ឃក្តីនៅក្នុងឬទោសនៃការមិនស្ដាប់ធម៌ហ្នឹងវាមានអានិសង្ឃបែបណាហើយនឹងបានផលវិជ្ជមានយ៉ាងណាខ្លះសូមគុណចាស់លើកអំពីការមិនស្ដាប់ធម៌វិញម្ដងសូមអរគុណនិមន្តបាទសាធុសាធុសូមអរគុណចំពោះយសវណ្ណបញ្ញោហើយនឹងជ្រះថ្លាអនុមោទនានៃការបរិយាយពធរបស់ចាស់ញាណសារណោតទៅជាមួយនឹងសោតធនាងការស្ដាប់ពធជាត្រពអបសាបានលើយកជាអកលទ្ធឋាននៅធម្មទ្ឋាននៅក្នុងចូលកម្មរកានសោសោតសំដាយវែងគុណចាស់ញាណខ្ញុំចាំមើលសក្តិពិសដាមានច្រើនតពួរតែមានជិត20តពួរណោះណាក្នុងពីមជ្ឈមណិកាយអបរិបណ្ណសកៈបេដលេខ28ចាប់ពីតពួរ54រហូតដល់តពួរ71ណាវែងក្នុងចូលកម្មវិទ្យាសោតហ្នឹងជាវសុទ្ធិ5សោតហ្នឹងឯល្អល្អណាស់តែបេដលេខ28ហ្នឹងមានផតទេក្រតសោតអនន្តភតេក្រតសោតកិច្ចាណភតេក្រតសោតចូលកម្មភេនសោតមហាកម្មភេនសោតអរណភេនសោតហោហេរហូតដល់ទៅអន្តរយៈពសោតខាងចំគេនោះមានហាពសោត22សោតណាបែរដល់លេខ28ហ្នឹងណាម្លាយប្រុសប្រុសតែម្លាយតែកណៅភេនសោតនេះក៏សំដែងនៅនឹងសច្ចៈព្រះសូត្រធាតុព្រះសូត្រហើយមានអនាថមេនិកោវេទសូត្របុណ្ណោវេទសូត្រឆានោវេទសូត្រឆចកសូត្រដៃប្រុសប្រុសណាស់ប្រសូតនៅក្នុងហ្នឹងជាការពិតណាស់ហើយចំពោះការស្ដាប់ដែលជាឧបការៈក្នុងចំណោមនៃរយៈទ្របទាំង7ហ្នឹងគឺមានការស្ដាប់ហ្នឹងជាធំមែនតែនដែលអាចធ្វើឲ្យកើតនៅសទ្ធាធ្វើឲ្យកើតនៅហេរៈធ្វើឲ្យកើតនៅអតបៈធ្វើឲ្យមានសិលអីសពគ្រប់ហ្នឹងហ្នឹងក៏អាស្រ័យទៅលើការស្ដាប់ហ្នឹងហើយកំពូលជាងគេគឺមានបញ្ញាបញ្ញាក៏កើតពីការស្ដាប់ដែរយើងមើលក្នុងមហាបញ្ញាវគ្គបែបដល់លេខ39នោះសម្ដែងល្អណាស់ហើយក្នុងមហាបញ្ញាកថាបែបដល់លេខ71ក៏សម្ដែងល្អទាក់ទងមួយការស្ដាប់ហ្នឹងដែលធ្វើឲ្យកើតបញ្ញារហូតដល់ការស្ដាប់ធ្វើឲ្យបានសម្រេចអ្នកធ្វើឲ្យបានសម្រេចផលអីហោះហែណាហើយគុណចាស់ឲ្យលើកអំពីការមិនស្ដាប់តែខ្ញុំណានឹកឃើញចេះណាចង់វេកញាចពាក្យនឹងបន្តិចកុំឲ្យគុណចាស់ញាត់ខ្ញុំយល់ច្រឡំដែលបាសិកាណប់សវណ្ណបានលើកបាញ់មាញ់ទាក់ទងរឿងលំអរឿងលំអបាត់ដើមបាត់កណ្ដាលនិងបាត់ចុងយើងភាកច្រើនយើងមិនយល់ពាក្យហ្នឹងទេមិនយល់ពាក្យលំអហ្នឹងទេយើងច្រើនតែយកលំអសាសនាណាមកនិយាយពីរបៀបលំអទេសនាតាមពិតលំអគឺយើងមិនអាចយកមកនិយាយគេថាសរុបយកគ្នាបានទេបើយើងលើកថាសិលសមាធិបញ្ញានឹងគឺជាលំអសាសនាទេមិនមែនជាលំអធម៌ទេសនាទេណាលំអធម៌ទេសនាដែលឡែកផ្សេងចឹងពាក្យថាលំអបត់ដើមបត់កណ្ដាលបត់ចុងពិរោះបត់ដើមបត់កណ្ដាលបត់ចុងនេះខ្ញុំណាសូមលើកប្រធានជូនគាត់ចាស់ញាតិញោមបន្តិចបើយើងនិយាយអំពីព្រះវិន័យមានលំអបត់ដើមបត់កណ្ដាលបត់ចុងព្រះសោតមានលំអបត់ដើមបត់កណ្ដាលបត់ចុងព្រះអភិធម្មមានលំអបត់ដើមបត់កណ្ដាលបត់ចុងដូចគ្នាណាហើយព្រះអង្គសម្ដែងសំបីតែ
กียธาบุยบุญบาทก็เมียนลมอบบัดดับบักดับจังสมัยแต่ประสดได้ขมีนอนุสันทิก็เมียนลมอบบัดดับบักดับจังสมัยแต่ประสดเมียนอนุสันทิมุยก็เมียนลมอบบัดดับบักดับจังสมัยแต่ประสดเมียนอนุสันทิจารก็เมียนลมอบบัดดับบักดับจังนั่งยืนเยี่ยมปีลมอในท้อลมอในการเตชนะยืนเลิกบกเซอย่างปีลมอศาสนาบางยังยึดปีลมอศาสนาเมียนเซลเจลมอบัดเดิมเมียนสมาธิเจลมอบกันตาเมียนปัญญาเจลมอบัดจงนั่งมาอย่างมาอย่างเตี้ยเมียนเซลนั่งสมาธิเมียนเซลเจลมอบัดเดิมเมียนสมาธิเมียนสมถะนั่งวิปัสสนาเมียพอลเจลมอบัดกันตาเมียนเปรตเตียนเจลมอบัดจงมาอย่างเตี้ยเมียนเซลสมาธิเจียลมอบัดกันดาเจียลมอบัดจงเมียนในปัสนาเมียพอลเจียลมอบัดเมียนในปีนเจียลมอบัดจงคือยังเลื่อนตัวตามหลุมดับในกาโปลแต่บัดซึ่งเจียยังในเยโทเตสนาวิ้งธรรมดาเตสนาแบบเครียดก็เตสนาไม่ประสดอัดเมียนลมอบัดดาวโดยเซลลมอบัดกันดาโดยสมาธิลมอบัดจงโดยปัญญาด้วยก็อาเมียนลมอปัดดาวในเซลสัมผัสลมอปัดกันนาโดยอิปัสนาเมียพอลลมอปัดจอมโดยในปีนคืออาเมียนอาเมียนเองจังการนับใบยืนในเยี่ยมปีลมอเตสนาวิ่งนั่งบันเตอร์เตสนาลมอปัดดาวปัดกันดาวปัดจอมจำนาสมเลิกปีวินในเมียนในตีนในยังฮันในตีนเรื่องไอ้รบเรื่องไอ้การละนู้สิกขาบทนั้นปรับจมูกเนี่ยนะอุติฮาโดยเจปธรรมปราชิตสิกขาบทนั้นคือเมียนในเตียนเรื่องเตี่ยตรงจมูกนั้นสดต้นนับปีเข้าในประพฤติอัตธรรมจมูกนั้นเนียงโบราณตุกิกะคือเปียในเตียนขังดามเป็นเจียปีจมูกเนี่ยประพฤตินั้นเจียขังดามอ่ะเจียขังดามในเตสนาไอ้เจียขังดามนอกน้องเปรียบในนั้นไอ้บัพเพจินีขังจองไอ้นอแต่เป็นเกียรติแทนเนี่ยกาได้เปิดเข้าประพฤติมวยสตรีสมก็ถ้าจะเพราะตราประจักษ์จังเตอร์ประพฤติมวยสัตว์ทาเกียร์มโนจังเตอร์ละหนึ่งละจังเตอร์อันนั้นเราปัดพิจิตรนี้เป็นเกียร์ขังจองนั้นอันนั้นคือเกียร์ลมอปัดจองแต่ตรองกันดาเนี่ยจะปีปองปัญญาปีเข้าองนาประพฤติอาสัตถอมนั้นตราปัดประจักษ์อย่างนี้อย่างนี้มวยอันนั้นคือเกียร์ลมอปัดกันดาเราคลองสิกขาบทมวยนะไอ้ครบสิกขาบทอย่างอ๋อมันทานเราคลองปีโคปีเพียงแต่มีนใบดอกบุญเพียสิกขาบทปีร้อยไปเปิลก็ได้มันทามหาเวียนะมหาเวียใบเพียจนเราเวียใบเพียมีนคันตะกะอภัยปีก็ได้ปาเดวาระปีเพียมีนดอกผมมวยปาเดวาระก็ได้คือสำแดงสักแต่มีนเราหมอบทกันบทเดิมบทกันดาบทจงเด็กนี่นั่งยืนยืนปีกาเตสนาลมอในโถปัดยืนปีลมอศาสนาได้น่ะวงการนายยืนยืนลมอศาสนาคือสรุปตรงอ้อนั่นคือทอมะจังยืนเตสนามาเกรนั่นคือมันอายโยมตั้งไปมาบาเน่โลตราแต่เนจเจสัมได้เนจเจสัมได้นั่นเป็นได้ถ้าเป็นยุลลมอบดเดิมบดกันดาบดจ้องเราโหดเราเป็นเจี๊ยตเลยมีปัสนาน่ะนั่งยมนาเลยปีวินัยสังเขปประสดในคณีเด่นประสดบางยังในเยี่ยมปีประสดแต่เมียนอนุสันติเชิญนะโดยเกี่ยน้องตีเขียดกายแต่เมียนประสดเวงเวงจังนะตีเขียดกายสามตัวบุญสดเวงเวงนะพระมาเชียร์ละสดสามัญพระละสดไออัมปัตตะสดสาวนาตอนละสดโฮไฮโฮดัลประสดจองกรอยนั่งเตะสดตระสดนั่งนะตามตีบุญนั่งคือเกี่ยประสดขนาดเวงจังการนับใบยืนเยปีประสบขนาดเว้งมีนานุสันติจันโดยพระมหาเจริญสดจังเด่นนะพระมหาเจริญสดปองสมได้ประรบจมวยนั้งสบไปเยอะไปปีจุ๊ให้นั้งพระมหาตัวมีนกได้เจริญคนสักจังการนับปีประรบในเตียงขังดามท่าปองสมได้ประรบจมวยนั้งเนี่ยหน้าสมได้เนยกับเลยหน้าจะหลอกปีกรงได้เจริญครึ่งตือขนาดตามพลายแบบปองยืนตือนั้งรบจมูกสบไปเยอะไปปีจุ๊ดแต่โพลแต่เดียวปุ๊บปุ๊บพร้อมมาตัดเมียนนกจากคนซะซาซาปุ๊บปุ๊บ
กระดับนั้นคือเชี่ยลมอบัดดาไม่ลมอขังดาไม่ไอเพี้ยในก้มขังจ้องแต่พออันตรงผลยลดำใบอย่างนี้สำหรับบางยลเพี้ยในก้มขังจ้องนั้นคือเชี่ยลมอบัดจ้องไอจับปีโทษแต่พอสมได้เปียตรงจมวยโจละเซลไม่เฉียบเซลมาห้าเซลคือมาประโซต่างอ้อตรงกันดานั้นคือเชี่ยเชี่ยลมอบัดกันดานั่นนั่นเลิกปีตีแค่ในกายมวยหมดไม่เฉียบในกายแค่ใดแต่เมื่อประสบแต่รอเวงเวงไอ้จับปีมูลบ่อระยายโซ่ระโหดดังประสบจังกรอยมาร้อยห้าสิบปีโซ่นั้นคือสัตว์แต่เมื่อหลอมอบัดเดิมบัดกันดับบัดจังในขณีเปี้ยนไอ้ตีนประรบจมูกบกวนนะต่อฮอโดยบางผมได้ปีเลิกมันจะอ้อยกุญแจได้กุญแจเงินสานเอาเลิกมันจังนั่งสโลสตาร์ทีน้องโจละการไปเพียงกับโซ่นั้นเปย์ได้ประอังตรงสมได้ประรบจมูกนั่งสุเพียเมียนนบนั่งนะได้สุเพียเมียนนบนั่งก็เหมือนชื่อทางใบตาคล้วนตะเกียบเทียดชาตะเกียบเทียดสัตว์แก่นั่งได้ในตัวสู้เปรตสมาสามปุ่นกระนั้นเปียประรบในเตียงขังดำนั่งคือเชี่ยวหลงอ้อปัดดำในติสนาเฮยนะไอเราโฮดตรังตัวตัวหาสบัวนั่งคือเชี่ยวหลงอ้อปัดดำไอตรังตัวเจ็ดแซบเจ็ดสมวยนอได้ป้อนตรงผมได้ทำเหมือนนี้สุเพียเมียนนบนะกาปฏิบัติหน้าเดลปรับเปิดเตอร์ดำใบน้ำมันเมียนอายุเวงโรเมย์ปรับเปิดเตอร์ดำใบอย่างเมียนอายุเวงมีอายุใครละหนังละเราหดเราสบเพียบเมียนดับเจริญทลายบานดาวเปรย์เราตระหนักใจจิตติปังนั่งนั่งหาดับเพียบอีกกลมนั่งหาทานหลงอ้อบัดจ่องหลงอ้อบัดจ่องในเทศนาไอ้จับปีปองได้ทำมันเนี่ยสบเพียบเมียนดับเนี่ยโจสตาร์ทโทได้ปรับไปเจ้าแต่ท่ากดนั่งสมได้สมโน่ยังตับบัวในกุญแจเลยมองนั่งจับปีนั่งเต้าคือเชี่ยวหลงอ้อปักกันตาเลยนะหลงอ้อปักกันตาในเตสนาเห็นไหมไอ้ประสบขนาดคล้ายประสบแม่โนสันทิมวยก็ได้แม่โนสันทิปีก็ได้คือเมียนหลงอ้อปักดำปักกันตาปักจังในขณีได้เห็นไหมอันนั้นยังยังปีหลงอ้อในท่อหลงอ้อในเตสนามันยังปีหลงอ้อศาสนาเลยกระนั้นหลงอ้อศาสนานั่นคือยังยังเสียไปเยอะนะสมัยนักน้องเกียร์ท่าเด่นเกียร์ท่าสมบัติได้เมียนแบบใครแบบมวยผมมวยเวียไม่ตัดเลยห้าสิบปีนั้นยังเรียนนักจับปีต่ำพ่วงแบบเพย์มวยเราโคตรเราต่ำพ่วงมาร้อยดับมาร้อยดับมวยมาร้อยดับปีสำหรับเกียร์ท่าต่างอ้อคือปีต่ำพ่วงแบบเพย์มวยเราต่ำพ่วงมาร้อยดับมาร้อยดับมวยมาร้อยดับปีสำหรับเกียร์ท่านั้นไม่ตัดเลยห้าสิบปีนั้นยังเมื่อตอนเกียร์ท่าแต่ตอนตรงสมแดงตั้งแต่เกียร์ท่าตีมวยมันเราปกเปียงเตอร์เราโคตรคือหลงอ้อบัดดับบัดกันดับบัดจังในขณีเด่นขณะขนมเปรสขนมเกียร์ท่ามวยเมียนบุญบาสไอเกียธาคลับองสมเด็จดาวหมกเกียธากันละนะเจ้าการนับสมเด็จหมกเกียธากันละยังเมียนประมวยบาทประธานสมเด็จเตรียมประมวยเกียธาคือเมียนบุญบาสไอบุญบาสนั้นบาขังดำสมเด็จอย่างบาขังดำเชี่ยวหลงอ้อบาดำบาตีบุญเชี่ยวหลงอ้อบาดจ้องบาปีกระดาลเชี่ยวหลงอ้อกระดาลนั่นคือหลงอ้อในโทติสนาบอกองคือจังนะอุติฮอโดยปองเลิกสมแดงอย่างปีเกียธาอภิวีเนาะเดี๋ยวรบเรื่องอายุวัฒนกุมารเนาะใบตาเลยห้าสิบปีถึงปัวแซ่สับแปมนั้นน่ะอภิวีเตียนใส่เลสในจางวัฒเทียไปใจยีน้อยจับตารอเทียมเมียวัฒแทนแต่อายุวันนอสข้างไปเลี้ยงนั่นเดี๋ยวน่ะคือทางขนองเกียธาเมื่อน้องเมียนบุญบาทน่ะไอ้ใบยังแปรเกียธานั้นยังเตาแปรตุยไปนะอายุวันนอสข้างไปเลี้ยงนั้นเตาแปรปีปาติบุญไปจนเตาโทบุญปากกานั่นคืออายุมวยวันละมวยสักขะมวยปะเละมวยเห็นไหมไอ้บันน่ะอภิเวียนะใส่เลยดังคือเราเม่งจมรานดาวบกวนเนี่ยเนี่ยปฏิบัติเมียนการถวายกรมดาวบกวนเลยกวนถวายกรมเนี่ยเห็นไหมวัดเทียบไปใจเย็นดาวนั่นถ้าออนกายถวายกรมดาวเนี่ยเมียนเซลดาวจับประเทศชาดาวเนี่ยเมียนคนเจ็ดดาวนั่นคือจำไปเจียธาขนมเกียร์ทางมวยน้ำเมียนบุญบาทบาตีมวยหลงอวบดำบาตีปีติใบหลงอวบกันดาบาตีบุญหลงอวบจบนั่งกดจันทร์เจ็บอะไรคือฉับโยล่ะนะฉับโยลอภิวิทย์แต่ละใส่เลสในจังบทเทียบไปใจอย่างเอานะนั่งยังแปรบอกยังแปรตามอะไรลดไปเยอะยังเตาแปรปีบาตีบุญเอาไว้นะนะจับตาเราเทียมเมียวัดทันเตอายุวันนอสังขังไปเรียงเห็นไหมนะจับตาเราเทียมเมียวัดทันเต
จัตตาร้องบูนน่ะไอ้เก็บบูนน่ะอายุวันนอสักครั้งไปแล้วเนี่ยคืออายุมุ้ยวันละมุ้ยสักครั้งไว้ไปแล้วมุ้ยนะแถมเมียวัดทันเตะโทนั้นเราไม่จำรานจำรานตอนเนี่ยนะอภิเวทนาใส่เลยเนี่ยคือจำรานตอนเนี่ยนาก็ได้แต่เมียนแกก็รบเมียนแกทวายของก้มดาวไปเราตระหนักไตรหรือก็รบเนี่ยเมียนเซลหรือก็จ้าประเทศจ้านะวุฒิเทียไปใจอย่างน้าเนี่ยเมียนเนี่ยเมียนเซลเมียนจ้าประเทศจ้าเจดามนะน้องมวยบาสขังน้ำเจริญอมอบัดน้ำปาติปีทีใบลมอบัดกัดน้ำปาติบุญเจริญลมอบัดจงไอ้เกียร์ท่าเราเงินไงเซลเลยเกียร์ท่าเรื่องเซลนั่งไปดัดเลยห้าสิบปีตุ่มโพเซ่ปรามแต่ได้ปองสุนใดประรบเรื่องสามนายนั่นนี่นะโยจะวาสะสตังจีเวตุไซลออาสมาเหตโตเอกาหังจีวิตังไซยอไซละวันตาสักเชียร์ยินเอาเห็นไหมยังเมื่อเสกใดนั่นนะบกวนารู้นึกอ้อมรอยฉันเจียมนุตรุสเซลมีนเจ็ดนันบ้านนำความเจาะการรู้นึกไว้ทั้งไงระบบเนี่ยแต่มีนเซลมีนการปิดเน็ตปิดจารณาเจียปรากฏได้ประเสริฐเชียร์เห็นไหมมีนบนบาทโยจะวาสะสตังจีเวบกวนารู้นึกมรอยฉันก็ได้นั่นคือท่าบาดขังดาบนั่นคือลมอขังดาบไปตุ้ไซโลอาสมาให้ต่อรอนเนอร์โดยการเหมือนเบียนเซลโดยการตรุษเซลน่ะโดยการตรุษเซลจังการรอนเนอร์นั่นเองคือมันประสาทเอการห้างที่วัดตังไซโยเนี่ยหน้าเดี๋ยวเบียนชีวิตรอนเนอร์เตรียมเต็มเหมือนไงเบียนเซลเนี่ยนะเอการห้างที่วัดตังไซโยเนี่ยเอกะนั่นเต็มเหมือนไงก็ได้ปาตีใบนั้นปาตีปีนั้นตีใบก็คือลมอบากันดาลไซละวันตาสักเชียร์อยู่น้าวจะเนี่ยเมียนเซลให้เมียนการปิจารณาจะเปล่ากันได้เราซาเชียงเนี่ยได้ร้อนน้ำมรอยชนะอเมียนเซลปาตีบัวนั้นคือคือลมอบาปาปัดจงเห็นไหมจังการนั้นไปยื่นเรื่องปีลมอบากันดาปัดดำปัดดำบากันดาปัดจงในการเทศนานั้นคือยื่นยื่นปีโทวินในตัวแต้มเมติกาเวย์หรือก็เคลย์เมียนานุสันติติหรือก็นุสันติกระมันทาวินเลยมันทาแบบต้นมันทาแบบทอมเลยนั่งเลิกคิดทาปนังเต้พอยังไปเลยยังก็ชราได้หายตอนมองมาถึงแล้วส้มติ๊กเตี้ยแล้วยังปีอาบิทอมวิ่งอาบิทอมมีหล่อมออฟบอสดอมบักกระดาบจังเลยเคลียร์เด่นยังยังทาได้ยังเลิกนักน้องตุ้ปีทำมาสร้างอะไรก็สาราเทียมมีโทรตะลายเชียร์ก็สาวนี่ตรมแต่ยังไม่ติดการคลายเตะบรรเทายังตรมือปีบัดพิจิตรนี้บัดพิจิตรนี้ครับโยนจับไปได้เลยจับตัวผมไปจับไปตัวพวกเราปรามเรายังมือตัดเล็บแต่ปีท่าโกสลาทอมีปีท่าโกซอลมีในเดิมได้ปีท่าโกซอลบานดาลไอบานดาลกามาวิจารโกซอลกาลังพร้อมได้เศร้าเหมือนน้องหรือกับพร้อมได้ปีข้าหรือกับพร้อมได้ปัญญาหรือกับพระสัจปัญญาเมื่อกำลังซอลหรือกับเมื่อกำลังคลังไปเลยมหาก็สอบเกิดลองตรมีนภาษาวิจารณ์เจตนาเอกกับใต้ชีวิตดนตรีละนังละโหดตอนนึงปีมีนนึงสตีสเตเฮระต่อไปจะเดิมจังวิขังเดิมแต่ประเภทมหาก็สอบหรือก็การมาวิจารณ์ก็สอบประกอบโดยสมนอกไปใครจะเดิมคือเชี่ยวลมอ้อบัดเดิมไอ้ไอ้เปียนี่ก้มขังจองเนาะยาในไอ้เดี๋ยวหาท่ามาหาของซอหรือก็ยาในไอ้เดี๋ยวหาท่ากามาจะของซอจะได้นั่นคือจิลมอวัดจงไอ้ตรองกันดาต่างอ๋อเดี๋ยวจะปีพีทันเปได้มาหาของซอกันแล้วเปโนมีนภาษาเวทีนี้จิตนาจิตได้คือจิลมอวัดกันดานั่นยังศักษาดอกน้องเปรียบไปทอมนั่นคือระเบียบในการรับผิดจังนะจังครบประตูครบเปรียบไปเลยคือสัตว์แต่เมื่อลมอวัดได้บักกันดาปัจจังในการเทศนาแต่บางยังเลยโดยยอมบาสิกาบางไม่อย่างนั้นเป็นหลุมอติสนาดีนั่นคือเจียหลุมอศาสนาเลยเจียหลุมอศาสนาเลยนะไอ้โดยยังในเยี่ยมปีอะไรจะตรวจต้องแบบเป็นประการนี่จ้ะเราขนมปะทำเนี่ยเทเนโซดไปดาวเลยแซ่บแบบเปิลตัวปอตีผมมวยนั่นคือสังเข็บไอ้เจ้าดาวตัวปอตีผมเปิลตุ๊กติเยเทเนโซดก็สังเข็บเจ้าตัวปัวที่ผมใบที่ผมบ้วนที่ผมบ้วนไอ้พวกแกหักโซ่นั้นก็สนใจยังพื้นสนามติดนะจังยังเย็นห่าปีนี่เตียงขังดามเนี่ยอะไรอย่าตรอบเนี่ยปีท่าอะไรอย่าตรอบอย่าตรอบรอบประสาเนี่ย
เปียเนี่ยเตียงขังดาวเนี่ยออนสมได้มาเนี่ยปีเข้าแต่งลายเนี่ยคือเชี่ยหลงออบดามาไอ้นอกขังจองเนี่ยออนตราธรรมมาเนี่ยปีเข้าแต่งลายบอกว่าหน้าสตรีก็ได้บอกรอก็ได้แต่เมียนอะไรจะตรวจต้องเป็นประการนี้ชั่วท่าเขียนเนี่ยมันตีตัวกรอเต้ชั่วท่าเขียนเนี่ยแต่เมียนชีวิตรู้นั่นมันแต่ย่อยเต้เขียนดาวนั้นคือเชี่ยเปียเนี่ยกลมนั้นคือเชี่ยหลงออบดจังอะไอ้จับปีบอกอ้างสมแดงทัดเต้อะไรอย่าตัวผมเปิลแบบการเมียนไอ้คลาสเมียนสเทียเซลโอโคไฮเต้อันนั้นคือเจี๊ยหลงออบกันเจี๊ยหลงออบกันนั่นคือประเกณฑ์จูนใครๆจังเต้ให้บานเจี๊ยบอดพิจารณาเจ็ดโทศึกษากรบอังกรบเนี่ยไอ้เรื่องการเหมือนสนับไอ้เมียนโตเมียนไอ้ยันนะนั่นออกกันเปลี่ยนยีเต้เดินออกไปเลยออกไปเลยนะออกไปเลยออกออกขอบคุณนะเจ้าหนึ่งยงก็เลยบังบังม้อก็เคยท่าจังยีเปียนั่งปวงงี้บังยีได้เจ้าเบอร์เมียนปุตบอสับเมียนปุตสังไอสักซาสนับโจมสนับนั่งบังยูเปียนั่งนั่งบังยูเปียนั่งออกนี่เจ้าบังเฉียดยีเรื่องนั่งติดตึงมันบังยีปีโตในการมันสนับถอยได้เจ้าอ๋ออ๋อบกุลนะบกุลอย่างไกลเล่นจุ่มปัวกุญแจครูจันตะจุดเต้าลบบานเปิดเจ็บเปิดไทม์นู่ลมอบอดดำลมอบอดกันดาลมอบอดจังนั่นคือมีลักษณะหล่อภาษานะให้กบกบายปีรัวเมนเทนจังโยมสวรรค์อาจจะลังสายจะสตาร์ลังวิ่งจุ่มปัวน้องในนั้นกุญแจบานสำแดงปนังทั่วไอ้แค่คนนั้นมีการจับหลอกเชียงมุนในมุนก็มีการจะล้อมได้จะล้อมตรองจำหน่อยจะลำอศาสนาหนึ่งลำอธรรมเทศนาให้นั่งลำอประศาสนาหนึ่งมีลักษณะเข้าขณีโดยกุญแจบานสำแดงเหมือนจังตัวนะยังคนนั้นออกกุญในกุญแจยังสั่นน้อยมีไอ้ไทม์ได้ดึกก็ยังส่งจอมนั่นน่ะออกกุญแจให้โยมสว่างมีไอ้ไทม์ได้เต้ดึกก็ยังไปจอมแต่ร้องกระสมติดในกุญแจเราออกคนจันทร์มาออกคนคนมาจันทร์นะแต่บางช่วยกายสมรู้กันนะกายสมรู้กันนะกันนะเลิกมานี้เลิกมาเราบอดน้ำบอดกันนะบอดจ้องป้าในท่าคนมาจันทร์เลิกมาท่าเชี่ยหลงอศาสนาก็ตราได้คนก็ตราหมองคนมาจันทร์ก็ปัญญาที่จนยืนต่างออกนี้อดยุ่งเลยอดยุ่งไปสละสมาธิปัญญาคนมาจันทร์จังการนายืนบอกสลายอ้อยสลหลงอบอดดามอบอดกันดานอบอดจงจังบะยิงยอสัลสมาธิปัญญาจังมาในทาสัลสมาธิปัญญาตังเกตังขยมอดบานโยเตปันอันนี้กันนะสัวคุณจ้าได้มันแมนคุณจ้าเนื้อขนมสูนังเต้ก้อนใหญ่ทาอบอดดามอบอดกันดานสัลสมาธิปัญญาจังบัญชีอ้อยปวดบ่อได้ทราบยังบองโอนยังตังอ้อโยปีมาจากทาอบอดดามคือสัลสัลมัดสมาธินั่งมีคลำซามัดปัญญานั่งมีคลำซามัดยังสังขัยตรูตรูอ้อยดังไอ้ลมออบัดดามบอดกันดาบอดตะนองนายบทจนเยื้องก็มีได้เซลเตียนเซลเพียวเนี่ยคุณจ้าได้ปอบานคุณจ้ากลายสมรู้จังกันนะก็ออคุณนายคุณจ้าบานคืองี้สาวตะแถนังบานโจมาสนับปนทอสนับปนทอการเนื้อปัญญาจังคุณจ้าบอดจังออดดังให้คุณจ้ากันนะมีแต่ปนังให้คุณออคุณนะนั่นออคุณสำหรับสิ่งใดมาเว้นเยื้อทั้งนี้ยังมีการสัมแดงอย่างตัวบอกใบเจียงสัปดาห์มันบนนี่ดาษาแต่จิกาจูรวมครบแต่งธรรมกถึกแต่งการจูรวมบอกครบจากครูนึกบานสมัยบานหล่อแต่งอ้อแต่งบาสิกาลุสวรรค์นึกบานหล่อเจียงบนได้แล้วสมอปกุลดอกุญจแต่งปีปะอ๋องให้นึกบาสิกาบานโยโปรมดีได้บานโยโปรมโจของกรรมวิธีเข้มกันนะนักญาก็ต้องปิดเจียมเมียนกิตโยอย่างไกลเลยเหมือนเต้นเข้มกันนะส่งออกคนให้ออกคนที่จำพวกการจูรุมใจกันเลยในธรรมเตียนบอกคุณจัดตั้งปีปองให้หนึ่งโยมบาสิกาจังสรุปจำกร้อยอย่างกันนะมันเมียนไอแทนที่กำลังทาเยิ้งหนึ่งเมียนกรรมวิธีเน้นเรียงรอทั้งไงสกนวิเลียมมองตัดได้ให้หนึ่งโจรวมสำแดงโดยถ้าสอบดองจังให้นังสมอญญมถึงออกเมตตาจูรวมสนับจูตุสนาบานจารก็ให้นังสมออกคนจูบอนดอกคนจ้าแต่งกฎปองบานสนับทอติสนาตามกาลายนิสวยบานสมัยเมียพ่อกุศลพ่อบอนสมาสมาเครียให้นังญญมถึงออกเครียบานสมัยกุศลนังถึงออกเนี่ยสมาสมาเครียนงกาสัมได้นับทอมติสนานี่จังสมประเกณฑ์บอนกันต
ั้งปีปองบานสมัยเมื่อพ่อก็สอนทั้งสมาสมาคืออะไรนะจูนบอลยมสวรรค์นั่งบานสมัยด้วยคืออะไรนะธนาจนาบานโดยเสกใดพัฒนาการสมัยสันเดียบทอก็สันในหมดจบแต่ปัญหาเอวังส่งไฟบังคมเลียส้มจุมารันโปลีสิ่งถูกสิ่งถูกสิ่ง